홈즈가 딸 수리 크루즈 근황을 공개했다. 훌쩍 자란 모습이다. 한국 시간 할리우드 배우 케이티 홈즈는 톰 크루즈와의 사이에서 얻은 딸 시 크루즈 근황을 공개했다. 공개된 사진 속 수리 크루즈는 꼬꼬마에서 어린이로 훌쩍 자란 모습, 아빠를 빼닮은 이목구비와 구령이 눈길을 사로잡는다. 엄마를 닮은 청순 매력 역시 시선을 모은다. 한편 케이티 홈즈는 2012년 8월 배우 톰 크루즈와 이혼했다. 케이티 홈즈는 이혼 후 양육권을 얻었수 티 크루즈와 함께 뉴욕에서 살고